గురక పెట్టడం, స్నోరింగ్ అనేది మనం చాలా కామన్గా చూస్తుంటాం. అయితే ఈ స్నోరింగ్, గురక అనేది ఏ మోతాదు వరకు యాక్సెప్టబుల్ అనేది తెలుసుకుందాం. ఒకవేళ ఈ గురక వల్ల మీ నిద్ర డిస్టర్బ్ అవుతుంది అనుకోండి, మీరు స్ట్రైట్గా పండుకున్నప్పుడు గురక చాలా నాయిసీగా, లౌడ్గా ఇతరుల్ని డిస్టర్బ్ చేసే విధంగా ఉందనుకోండి, మార్నింగ్ లేవగానే హెడేక్తో స్టార్ట్ అయ్యి డల్ హెడేక్ డే అంతా ఉండిపోయి మత్తుగా ఉండటం, తెలియకుండా నిద్రలోకి జారుకోవడం డే టైంలో జరిగిందంటే, నైట్ నిద్రపోయినప్పుడు ఈ లౌడ్ గురక పెట్టినప్పుడు సడన్గా ఊపిరి తీసుకోవడం కష్టమైన టైం. ఇట్లాంటివన్నీ ఏ సిమ్టమ్స్ కనిపించినా, ఇవన్నీ సిమ్టమ్స్లో ఏ 3 సిమ్టమ్స్ ఉన్నా సరే మీకు స్లీప్ యాప్నియా ఉందేమో ఇవాల్యుయేట్ చేయించుకోవాలి. స్లీప్ యాప్నియా అంటే మెయిన్ గురక ఫిజియాలజీ మనం తెలుసుకుందాం. గురక ఎందుకు వస్తుంది అంటే, వెన్ యూర్ స్లీపింగ్ స్ట్రైట్ ఆన్ యువర్ బ్యాక్, మజిల్స్ అన్ని డీప్ స్లీప్లో రిలాక్స్ అయిపోయినప్పుడు ఆ రిలాక్సేషన్లో టంగ్ రిలాక్స్ అయిపోయి ఫాల్ బ్యాక్ అయిపోతుంది. ఫాల్ బ్యాక్ అయినప్పుడు ఎయిర్వేని క్లోజ్ చేస్తుంది అనమాట. సో ఆ ఎయిర్వే ఎంత ఎక్స్టెంట్ క్లోజ్ అవుతుందో ఆ ఎక్స్టెంట్ని బట్టి మీకు నాయిసీ బ్రీదింగ్ అనేది వస్తుంది. సో అది కంప్లీట్ క్లోజ్ అయ్యే ఛాన్సెస్ కూడా ఒక్కొక్కసారి ఉంటాయి. అట్లాంటప్పుడు ఊపిరి అందడం కష్టం అయిపోయి ఊపిరి అడక సడన్గా నిద్రలో లేసిపోతారు అనమాట. అది పిల్లల్లో కానీ రావచ్చు, పెద్దల్లో కూడా రావచ్చు. అయితే మేల్స్లో 2 to 3 times ఫీమేల్స్ కన్నా ఎక్కువ శాతం ఉంటుందన్నమాట స్నోరింగ్ అనేది. సో ఈ ఊపిరి ఆగిపోయే పరిస్థితి ఇట్లా వచ్చినప్పుడు ఇది స్లీప్ యాప్నియా కిందకి వస్తుంది అనమాట. సో ఇది ఒకవేళ క్రానిక్గా చాలా కాలం, కొన్ని ఏళ్ళ తరబడి ఇట్లానే కంటిన్యూ అయింది అనుకోండి, ఏమవుతుందంటే ఈ స్లీప్ యాప్నియా